จักจั่นจ้ะ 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 ตัวละบาท ตัวละบาทจ้า มื้อคืนนี้นะ ลักไล่เลย จังเฮ็ดได้ ใส่กระติกแล้วอัดไว้เลยค่ะ เนี่ยมันตาย มันห้องหมอก ใส่ตู้เย็นมันบ่ตาย ตะกี้มันใส่ตู้เย็น นอนกำลังสิลืมไปว่า อันนี้คือประมาณ 200 กว่าตัวพี่น้อง สวัสดีจ้าพี่น้อง สั่งบ่าวต๋อมนะคะ เพราะว่าพรุ่งนี้เราก็จะเดินทางแล้ว พร้อมแล้วใช่ไหม พร้อมแล้วจ้า พร้อมแล้วใช่ไหม พร้อมแล้วจ้า พร้อมแล้วก็เดี๋ยวจักหน่อยมึงบอกเด็กๆมานั่นเหรอบ่ เพราะว่าเงินให้เด็กๆที่พิธี ฝากให้เด็กๆให้คนละ 200 แล้วเหลืออีกคนละ 300 ให้เฝ้าบ้านให้ตุ้ยๆจ้า ขอบคุณพี่หลายๆ รดผัก ด้วยจ้า รดอะไรดูแลบ้าน ดูแลต้นไม้ รดน้ำให้จ้า เราก็ลงไปเกิน 2-3 มื้อดอกจ้า ก็อาจจะขึ้นมานะคะ แต่ว่าอากาศนี่ร้อนซะเหลือเกิน แล้วก็สิไปซื้อน้ำมันอันใส่แกลลอนไว้อยู่มื้อแลง ซื้อใหญ่ ในบ้านนั่นแหละเฮ้ย แกบ่มีบ่ เอ้า แม่เราว่าบ่มี อยู่แล้วลงไปทางไงนะบ่มีบ่ เออ เฮาสิซื้อใส่อันนั้นไว้ เพราะแล้วก็เฮาก็เติมลงไปแต่พี่ให้มันเต็มถัง แล้วก็ลงไปไว้ใส่อยู่พุ้นนำ ลิตรละ 40 กว่าบาท 70 บาท โอ้ย พี่น้องบ้านประเทศลาวน่ะ ตอนนี้น้ำมันราคาลิตรละ 70 บาทจ้า ไอ้น้ำมันอันเบนซินค่ะ ถ้าว่ากันน้ำมันแพงปานนี้ โซล่าน่ะมันสิบ่แม่นสิบ่แพงกว่านี้บ่เฮ้ย แพงกว่า เออ เบนซินยัง 70 แหละ กินข้าวจะว่าใครก็ซื้อน้ำมันเนาะ ข้าวก็กินจ้า สิซื้อให้กิน บ่แล้วว่า น้ำมันมันก็ต้องเดินทางอีน้อย บ่ว่าเฮ็ดนานี่บ่ต้องเฮ็ดแพงปานนั้น เนาะ กินข้าวโตนนึงเลย ข้าวก็บ่มีผู้เฮ็ดนาเบิดเด้ สิเฮ็ดเอาไดซะ มันข้าวมันก็สิแพงแล้วบัดนี้ มื้อนึงนี่ก็เฮ็ดนาก็บ่ได้ลงหลายแล้ว ไปซื้อซะข้าวมื้อนึงกินซะ ใช่ อันยายนี่ว่าสิบ่เฮ็ดนาแล้วว่าปีนี้ อันน้ำมันแพง ฉันก็สิเฮ็ดหว่านเอานั่นแหละค่ะ มันจั่งบ่เปลืองหลาย ถ้าก็ไปเซาควายนำตาเป๊ะ เอา โอ้ย ไปเซาควายนำพญาเป๊ะ คุณบ่าวต้อมก็เร่งทำแคร่ให้นะคะ เร่งทำแคร่ให้แล้ว ใกล้จะเสร็จแล้ว บ่เป็นแคร่ไม้ไผ่เด้อจ้าพิธี เป็นแคร่ไม้อันนี้เลยค่ะ ไม้จริงเลย ไม้แป้นเลยจ้า เอาไม้แป้น ไม้กุง ไม้เกิงเลย เพิ่นเฮ็ดให้อันบักใหญ่เด้อ อันบักใหญ่เติบ แหงน แดดๆ นั่นนี่จะอยากไปไสมาไสเด้อค่ะ อยากไป เขาอาบน้ำเลย เขาจะไปลงมาได้นี่นะ พี่น้องฮ้อนสองฮ้อนนี่ก็วุ่นๆ ด้วย ขอเป็นน้ำข่อยไข้อย่าโนดลายบอก พรุ่งนี้เราก็จะลงประมาณ 8 โมงเนาะ ไม่เซ้าแฮง เพราะว่ามันย่านเหงานอน ค่อยๆ เดินไปสันจะ จ้า มองซ้ายมองขวา เพราะว่าสันไม่เคยลงทางใต้ มันเคยขึ้นไปทางเวียงจันทน์ ฉันไม่ให้เธอขับหรอก ฉันให้เธอนั่งเหงานอนทางหลัง อ้าว ฉันจะมอง โอ้ อ๋อ เออ เธอก็ถ่าย เอาไม้ใส่กับโทรศัพท์แล้วก็ถ่ายตั้งแต่นี่หาทางลง ผู้จักชั่วโมง มันจะวัดประมาณว่าฉันพอจะเกิด ฉันก็เคยมาฮอดคันนี้คันนี้ ทางใต้ฉันก็ไปฮอดตะบ้าน ก็ว่าสิ สิลงฮอดปากเซเบ้า ขี่รถเลาะ บักคันมีน้ำมัน อู้ บ่ไหวว่าอีหลี ขี่รถเมื่อยเมื่อย ถ้าเบิ่งนี่ลงไปนี่ก็แอ่นแหละ แต่ว่าคันขี่แต่เก่านั้น 2 ชั่วโมงกว่า คันฉันขับน่ะ 2 ชั่วโมงกว่า โอ้ย ข่อยสิบ่ง่ายนอน สิบ่ได้ เหงา สิบ่ได้เอาแพร่มัดแอวผูกใส่ผู้ข้าง แน่นอนจ้า เหงาแน่นอน ข่อยต้องหลับอยู่แล้ว ได้กัน แล้วจะก็ต้องหลับอยู่แล้ว คันนั้นบ่ พนันเฮาก็ อันนั้นเฮาก็ลงจอดข้างทางแล้วเบิดบ่ไหว ต้องกินเอ็มร้อยไว้ กินก็เหงา กินบ่อยู่ไปไง ลูกปัดตาดิแห้ง จังว่า ข่อยย่านเด้ ย่านง่ายหลังเด้เนาะ เดี๋ยวนี้น่ะก็ยังว่าส่ำนางตุ้ยแหละ อันมีแต่เหงานอนน่ะเด้ นอนงบแล้วก็ให้เขาขี่รถมานี่นะ พรุ่งนี้จะพาสองนางไปเที่ยวบ้านลีโอจ้า ครั้งแรกนะจ๊ะทุกคน มันขาดพรุ่งนี้ ให้ฮู้ก็ตามมาแล้วก็ได้จักจั่น ส่วนมื้อนี้นะให้ลีโอไปฝากข้าวลงไว้ก่อนแล้ว ข้าวกับอันนั้นของหลานเพิ่น ไว้ลงไปกินค่ะ เพราะว่าคุณแม่ย่าบอกว่าข้าวมันดำ เราจะกินข้าวไม่ได้ ไม่แซ่บ ดินบ่คือกันเด้อ มันบ่แม่นดินบ่คือกันเฮ้ย ข้าวนั่นกอง เถิง เออ กองไว้อยู่หั่น ถึงว่าสิกองไว้อยู่อันกลางไฮ่นาก็กองไว้อยู่หั่น เออ นาสี่ท่งห้าท่งกะกองไว้อยู่หั่น จะพองแล้วจังได้มาปั่น โอ้ย เหมาะ ถึงว่าข้าวสิแห้งบ่มีฝนกะ มันหมกมันอยู่ในหั่นเนาะ ความร้อนมันส่ำใดเจ้าวะ บุญแล้วมันบ่สุกคากองข้าว สองเฒ่าว่าชวนลงอันห้วยบ่ ป้า ชวนหุ่นลงก็อยากลงตอนมาลงมันก็ตายเลยน้ำ ตาย แต่ว่าขนาดว่า 4 5 โมงนี่บ่อยากลงเลยเด้ ไปหาอีหยังเนี่ย ไปหาหอย หาหอยหาน้ำ แล้วน้ำมันก็เย็น เว้ยเนาะ แดดๆ ก็อุกอั่งทางใจเนาะสู แล้วกัน พักผ่อนแหน่ เห็นว่าก็ได้เนาะ พักผ่อนเด้อบักน้อย ได้สิตายก่อนได้ขึ้นเฮือนแหละ เออ อุกอั่งทางใจเด้ พักบ้างอะไรบ้างจ้า ขึ้นเฮือนก็ให้โปรโมชั่นหลายอยู่ เฮ้ย เห็นว่าน้อยก็สิตายตากแดดแฮงกะคุก ช่วงนี้เขาแฮงกะบ่ให้ไปไสมาไส อยู่เก่าป่าเขาดงมัน เนาะ ช็อก เห็นบ่ยายบัว มื้อนั้นเพิ่นไปแย่ไข่มดแดงมา แล้วก็เสียเงิน 2,000 กว่านะคะ อากาศมันร้อน ปานนั้นเพิ่นก็ จะไปออกเหงื่อออกแฮงหลาย พักผ่อนเนาะ พักผ่อนแหน่เฮ้ย เห็นว่าก็ได้ แล้วก็มื้อแรกเสร็จไปซะ ฉีดยาบำรุงก็เข็มหนึ่ง บัดผู้ขยันก็บ่เพื่อกับผู้ขี้คร้านเนาะสู ช่วงมาเห็นมา พี่น้อง ผู้มาขยันก็บ่เพื่อกับผู้ขี้คร้าน ผู้ขยันก็แดดก็สิไป บัดผู้ขี้คร้านก็เขาทำบ่ นอนพักผ่อน นี่ล่มมือมันเอาอายแดดมาเนาะ แต่สิเขาก็ขึ้นมาแต่อันโมบุญพุ้นแหละพี่น้องเอ้ย บ้านเจ๊อ๋อ ลงคนเดียวค่ะ เออ งานแจกเขาเจ้ามันเรื่อยๆ เฮ้ย มันเบิดมื้อ มันบ่ได้พึบมาคือเป็นงานดองงานนี่เด้ งานแจกมันเบิดมื้อเลย มาแต่ละคนสองคนจังซี้ ฮ้อนเนาะ มันอยู่ในเต็นท์เฮ้ย มันฮ้อนอีหลีติ ลมพัดบ่มี ลมไม่มี ไม่มีลม เขาว่าจะมีพายุ มันจะไม่ฮอดเหรอ ไม่ฮอดเหรอเรา ของเฮาน่ะตะกี้ว่ามีฝน มันเลยแบบ เฮ้ย เงินของฉันน่ะยังบ่ออกอยู่มื้อนี้นะ ของหมู่ออกหมดเลย ของเจ้ายังออกบ่ บ่จ้า ของฉันมันสุดท้ายอยู่แล้ว 24 หรือ 25 โทรศัพท์อันนี้มันคือเปลี่ยนเป็นนี่เลยนะ เป็นอะไร มื้อนี้เด้ วานนี้นางตุ้ยกระถืกเลขพี่น้องเอ้ย นางเฮงจ้า เมื่อวานนี้ว่าบ่อยากซื้อแล้วเว้ากับน้ำกูซื้อบ่นะ น้ำได้ซื้อบ่ น้ำ เพิ่นก็บอกข่อยว่าเอาฮู้ละ 20 โลดจ้านะ บ่ บ่ ข่อยพันอยู่เรื่อยๆ ข่อยก็บ่อยากเอาซื้อเลขหลาย มื้อ จังว่า มื้อก่อนน่ะพี่น้องเอ้ย ออกจนหมด ซื้อนำนางตุ้ยน่ะ ทั้งอัน 1441 น่ะ 41 ก็ออก 14 ก็ออก อ้างทางใจ แต่เลขข่อยผู้ซื้อกับน้ำเลขล่างน่ะไปออกเลขเวียดเบิด เป็น 959 กับเป็น 28 นะ มันเฮ็ดเส้นฉันนี่ตั้งแต่เลขงูมาแล้ว มันออก มันมาเตะก้นฉันนะ จ้า บัดนี้บ่ว่า เป็นหนี้อีทูเลยเด้ จักสิเท่าใดอีกเลยเดี๋ยวนี้ เมื่อยเด้ อันนี้ก็ถืก 10 บาท นี่ก็สิได้ส่งให้แขกอยู่ประมาณ 200-300 นี่แหละ เออ อันส่งคืนก็ไปนั่น บ่แม่นว่าได้เงินมาได้ถึง 10 บาทนี่ เออ พอได้ลบหนี้เฮ้ย หักขายเมื่อวานนี่ก็ได้ ขายแล้วว่าหมู่ไหนซื้อไว้ ยังมีว่าลบนงลบหนี้โมโหบ่ได้ ไปเลยๆ เนาะสู่ อีหลีเด้อค่ะ การพนันนี่จะไปอันนั้นกับมันหลายเด้อจ้า เอาส่ำพอหอมปากหอมคอซะ ไปอันนั้นกับมันหลาย มันบ่ มันบ่ได้บ่สมเสีย คันถืกกับ 5 บาท 10 บาท บ่ซื้อผัดโฮมไว้ ผัดเป็นเท่าไรพันเลย เอาส่ำพอได้ลุ้นซะ ไปก็ส่งไปเงินขายนี่ล่ะจ้า ขายเมื่อวานได้พัน จ้า เห็นว่าถืกแล้วบ่แม่นว่า อุ้ย คือสิถืกเนาะ คือสิถืกได้เลย บ่จ้า มันเป็นไปบ่ได้ครับ ผู้ใดสิไปดวงดี ถืกอยู่คู่งวด ต้องดาดนิ้วก้อย อ่างทาง ใจละเอียดเลยนะ ในแบบแป๊บ บ่ต้องเพิ่นก็เฮ็ดอยู่ผู้เดียว ก็เพิ่นเงียนๆ ไป เงียน เดี๋ยวถ้าให้เด็กๆ มาก่อน จะสิเอาเงินเด็กๆ ของพีทีให้จ้า อีลิซี่จะถูกหวย มันเจ็บ จ้า ก่อน นะฮะ ลูกๆ มาแล้วพี่น้องจ้า สวัสดีค่ะ สามพ่อบ้าน สามพ่อบ้าน จ้า แต่ว่าผู้หนึ่งเนี่ยยังบ่ทันเข้ามาเทื่อ ก่อนๆ ให้ละคนละ 200 จ้า ถ้ามาพ่อบ้าน บิลลี่ 300 จากพิธีนะจ๊ะ แล้วนนนี่ก็ 300 และของแสงจันทร์ จ้า ของแสงหนูเองค่ะ นะคะ ขอบใจหลายๆ เด้อ พิธีเด้อเนาะ คนละ 300 พอดีเป็น 500 เนาะ ไปงานกับ นับแต่ลักหัวโหด งัว เวลางัวมาจกหัวกับเฮาเด้อจ้า มาเฝ้าบ้านมัน ลักหัวนะ ยายมันเหี่ยวแน่นะ มันตาย นั่นโหดน้ำแน่ ได้ เออ เสาไฟฟ้าแล้วก็ มันแห้ง แห้งมันแล้วมันฮ้อน โหดแล้วก็ว่าแม่นสิไปแล้วเด้อ เอาได้ลงเด้อ อย่าได้ตายนะพวกมันเด้อ มาเพราะว่าได้ตายบ่ เออ ได้พี่น้องเอ๋ยเนาะ จะได้ก็ขอบคุณพี่ทีหลายๆ เด้อเนาะ ที่เอ็นดูทีม เอ็นดูลูกๆ นะครับ เราก็จะเดินทางแล้ว พรุ่งนี้เราจะเดินทาง เตรียมกระเป๋านะเนี่ย จ้ะ ส่วนตลาดน้อยอะอย่าพาว ตลาดน้อยก็มาขาย ถืกมื้อถืกวัน ไปปากเซ่บ่ฮอดปากเซ่ก็ว่าบ่ฮอด บ่แม่นปากเซ่ ปีหน้าสักก่อน ปีหน้าจะสิถืกกัน 16 ตื้อแล้วก็จะเอา ตลาดน้อยน่ะ ข้อยสิบ่ให้มาใกล้โลด ข้อยสิจ้างให้นอนอยู่เฮือนพู้น ข้อยยังบ่ทันถืก เฮ็ดประตูรีโมทไว้ เข้ามาอัดแบบประตูอันนั้น ได้บีบแกอื่นอยู่เนาะ ผู้ใดถืกเลขเนาะ เพิ่นสิซื้อหยังนะสู่กินเบิ่ง เออ มีคนถูกเลข โอ้ยแหละ เลขยังได้ตื่มแม่อยู่แล้ว เออ เอา เลขตื่มแม่ 10 บาทแล้วกันเนาะ เอาเลขซะ 50 บาท เอาอย่างนั้น เอาไปเลือกเบิ่งเด้อฮะ ลูกไปเลือกเบิ่งเด้อ กินหยังเด่นเนาะ แม่สิลงไปชูก้อยให้มันกินกะ เออ ไปเลือกโลด ไปเลือก ไปเอาโลด 50 บาท 100 ผู้ เกี่ยวนะ ไป เอาอยากได้ก็ 50 บาท งบในถุงนี่ สามอัน ไปลูกไป สามอัน 50 บาทลูก เอาพริกนะมากินมันจะ เดี๋ยวจะซื้อเรื่องแกผู้บ่าวน้อยหลาย มันจะงมมัดไปเชื่อบ่ บ้า ผู้บ่าวน้อยเฮ็ดเฮียงทาง เฮงๆ มื้อแลงนี่ก็เฮงๆ พอดีไปลงอันนั้นได้เนี่ย ใครแล้วว่ายังมีได้เนาะ ได้การพนันสองทาง ลูกเขาพูดไปตามนะลูก แล้วเขาพูดเอาซองแล้ว แล้วสิอัดจ้าดอกตัวนะ หัดตามค่ะ บ่ได้ได้ พอสองอันนั่นละ เจ้าสิแท้บ่ค่อยซะบ่ เออ ใส่เสื้อไว้บ่โลด เสื่องอยู่บ่โลดบ่เดี๋ยวนี้นะ มื้อวานนี่เขาคล้องมีดคล้องมอยก็บ่ได้มาเด้อ เออ เฮ้ย บอกเพื่อนน่ะ เมิดหันน่ะ 20 บาท ได้บ่ จ้า มาส่งมา 20 บาทด้วยจ้า ไปพี่น้อง คลิปนี้ก็เก็บไว้เป็นกำลังใจจ้า มื้ออื่น จ้า จ้า สวัสดีจ้า อันนี้ตุ้ยๆ เลี้ยงเด้อจ้า มันเผากินแล้วยืงท้องตดปุดปาดใส่ดังกัน เพิ่นถืกเลข 10 บาท บาทอยู่ประเด็นเนาะ คือสมาซ้ำเท่านี้ อย่าพาไป มา แม่บักน้อย มาแม่ มาเอาเงินกามาเผาบ้านสามโตนี่ เอ๊ะ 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 แล้วแบบ เอ๊ะ เอ๊ะ งัวควายมากกะเฮาได้เด้อ นี่มันเข่าส่วนหมากพริก อย่าลืม ต้องโหด อย่าลืมโหดเฟืองหน่อยเด้อ มันแห้งหมดแล้วบางในนั่น เฟืองกะแห้งแล้ว เฟืองกะแห้ง อ้าว ยอมใส่เด้อบักเรา ใส่เด้อบักหลานเด้อ เอื้อย เอื้อยไป 8 มื้อ ผู้ใดบอก ขอบคุณพี่ทีเด้อ จ้า ขอบคุณ จ้า สวัสดีจ้า สวัสดีจ้า